আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমার প্রিয় দর্শক অকল, ভাই অকল, বুজুর্গ অকল, বরাক ভ্যালির এক ভাইয়ে বিশেষ একটা বিষয়ে জানবার লাগিয়া একটা সওয়াল পেশ করছইন। আপনারা সাথে থাকবা, আইন সারা একসাথে তান সওয়ালটা হুনি, এর বাদে ইনশাআল্লাহ তৌফিক আন্দাজাত জবাব দেওয়ার চেষ্টা করমু ইনশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হুজুর, আপনার কাছে একটা জিনিস জানতাম চাইয়ার যে কিছু মানুষ আছইন, ওবাড়ি ওবাড়ি দরবার দিয়ান লাগলে মানষে মানষরে পানি নিষেধ করিলায়, মাটি উড়া নিষেধ করিলায়, পানিত গোসল করা, খাওয়া, খাওয়ার পানি নেওয়া, মানে টোটালি পানি নিষেধ দিলায়, মাটি উড়া নিষেধ দিলায়। তবলিগ জমাতো গেছইন, তবলিগ জমাত করিয়াও আইছইন, পাঁচ ওয়াক্ত নমাজও পড়ইন, কিন্তু সাধারণ কোনো এক দরবার দিয়ান লইয়া, সাধারণ কোনো একটা দরবার দিয়ান করলে যে ইলা কোনো দরবার দিয়ান বা ইলা কোনো কিছু এরা করছে না, যে শরীয়তর উল্টা কোনো কাম করছে, ইলা কিছু করছে না। সাধারণ কোনো এক কারণবশতে কোনো দরবার দিয়ান লইয়া সাজা এবং শাস্তি কিছু আছে নি বা ইলা কিছু আল্লায় কোনো সাজা শাস্তি দিবা নি বা কোনো সাজা শাস্তি আছে নি, অখান তো আপনার কাছ থেকে বাগিয়া আপনে কইবা, ওটা জানতাম চাইয়ার। মাশাআল্লাহ, মাশাআল্লাহ, বরাক ভ্যালির এই ভাইরে ধন্যবাদ এবং মুবারকবাদ দিয়ার, খুব সুন্দর একটা বিষয় আপনে জানতে চাইছইন। জি অয়, সমাজো ইলা প্রায় মানুষ দেখা যায়, নামাজি, দিনদার, পরহেজগার, মুত্তাকি, রোজাদার, দাওয়াত তবলিগর লগে জড়িত আছইন, দিনর খেদমতো জড়িত আছইন, মসজিদ মাদ্রাসার খেদমতো জড়িত আছইন, হজ করছইন বা উমরা হজ করছইন। সর্বপ্রথমে আমি কইতাম চাইমু, أعوذ بالله من الشيطان الرجيم. ويوم القيامة ترى الذين كذبوا على الله وجوههم مسودة أليس في جهنم مثوى للمتكبرين. صدق الله العظيم. তো দোস্ত অকল, বুজুর্গ অকল, তান সওয়ালর জবাবর সর্বপ্রথম আমি কইতাম চাইমু, নামাজ পড়ইন, আলহামদুলিল্লাহ, তাইন নামাজি মানুষ, রোজাদার, ইমানদার, পরহেজগার, মুত্তাকি, সব ঠিক আছে। আল্লায় ইলা ভাইয়াইন্তর এবাদত বন্দেগীরে কবুল করউক, মঞ্জুর করউক, আমিন ইয়া আরহামার রাহিমিন। তবে হিংসা করাটা, নামাজি, রোজাদার, পরহেজগার অওয়ার বাদে হিংসা করিয়া মানষরে পানির থাকি বঞ্চিত করি দেওয়া, হিংসা করিয়া মানষরে রাস্তা বন্ধ করি দেওয়া, হিংসা করিয়া মানষর লগে ঝগড়া ফসাদ করা, এই হিংসা যে বস্তুটা, এই হিংসা, অহংকার, অহংকার বস্তুটা বহুত খারাপ জিনিস। ইলিম লইয়া অহংকারী অউক, মাল লইয়া অহংকারী অউক, দৌলত লইয়া অহংকারী অউক, আমল নিয়া অহংকারী অউক, যে কোনো বিভাগর অহংকারিতা আল্লাহ রব্বুল আলামিনর গেছে বহুত খারাপ একটা গুনাহ। দোস্ত অকল, বুজুর্গ অকল, এই অহংকারিয়ে মানষর ইহকালও ধ্বংস করে আর পরকালরে একদম বরবাদ করিলায়। যেমন আগুনে খড়িরে পাইলে খড়িরে যেলা জ্বালাইয়া ছালি করিলায়, অহংকার অলা খারাপ এক গুনাহ। অহংকারে যারে পাইলিছে, তার যত নেক আমল আছিল, সব নেক আমলরে বরবাদ করিলাইবো। এরলাগি আমার দোস্ত অকল, আজিজ ও বুজুর্গ অকল, আমি অউলাখান মানষরে যারা নামাজ, রোজা, পরহেজগারি, মুত্তাকি সব ঠিক আছে, কিন্তু হিংসার অহংকারী আছে, বড় মানষি আছে, অউ সমস্ত ভাই অকল, বুজুর্গানে দিন অকলর খেদমতো অনুরোধ করমু, এই অহংকারীর থাকি আপনে পরহেজগারি করইন। আপনে অলা পরহেজগারি অইন, অলা পরহেজগার এখতিয়ার করইন, যাতে আপনার ভিতরে অহংকারিয়ে জাগা পায় না। কারণ কাইল কিয়ামতর দিন একদল মানুষ খাড়া অইবা, তান তানর সকল একদম কালা মলিন বেজার থাকবো। জিজ্ঞাসা করা অইবো, হে রব্বুল আলামিন তাবারাকা ওয়া তাআলা, এ সমস্ত মানুষ কে যারার সকল অত কালা আর মলিন ঘিন্ন অবস্থায় দেখা যার? রব্বুল আলামিন তাবারাকা ওয়া তাআলা ফরমাইবা, এরা অউ দল মানুষ যারা দুনিয়ার জমিনো থাকতে অহংকারী করতো, বড় মানষি করতো, ইলিম লইয়া অউক, আমল লইয়া অউক, ধন দৌলত লইয়া অউক, এরা অউ দল মানুষ যারা দুনিয়ার জমিনো থাকতে অহংকারী দেখাইতো। এরলাগি আমি রব্বুল আলামিনে তারার সকলটারে কালা মলিন বানাই দিছি। আর এরার স্থান অইলো, এরার ঠাঁই অইলো, এরার জাগা অইলো জাহান্নাম। জাহান্নাম ছাড়া এরার কুনু উপায় নাই। এরলাগি আমার দোস্ত অকল, বুজুর্গ অকল, আমরা সারায় অহংকারী থাকি বাঁচতাম, হিংসা থাকি বাঁচতাম। আল্লাহ সুবহানাহু ওয়া তাআলায় আমরা সারারে দিনর সহি সমুজ দান করউক, আর বেশ বেশ করি দিনর খেদমত করার তৌফিক দান করউক, বেশি বেশি নেক আমল আল্লাহ তাআলায় আমরারে করার তৌফিক দান করউক। এখলাসর সহিত করার তৌফিক দান করউক। আমিন ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, ইয়া যাল জালালি ওয়াল ইকরাম। وآخر دعوانا أن الحمد لله رب العالمين. اللهم صل على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم.